อาจารย์เพิ่นซอยตับเป็ดเนาะ ตับเป็ดตับไก่ ใส่ง่ายๆ นะทุกคน เป็นเบ็ด โอ้ มึงดู ยังอีกแล้ว กดหน่อย เนาะ สีมันคล้ายๆ ทางข้าง เต็มพัวแล้ว นี่เนาะทุกคน สรุปรอบแรกพยายาม ปลาฮ้อนๆ เลย เอาล่ะทุกคน ทักทายสบายดีเนาะ มื้อนี้เฮาพามาใส่เบ็ดปลากัง แล้วก็ติดตังนำ บางทีเฮาก็จะเฮ็ดคลิปแยกเนาะ ติดตัง แต่ว่ามาเทื่อเดียวเฮาเฮ็ดสองคอนเทนต์เลยเนาะ ติดตังกับอันใส่เบ็ดปลากัง เฮ้ย อันนั้นมึงเอามาแล้วติ ตับ อ๋อ ติดตามมึงเนาะ เป็นจั่งใด สิหมานบ่ ฮอดแล้วเนาะทุกคน แถวที่ใส่เบ็ดเนาะ บรรยากาศงามเนาะทุกคน เดี๋ยวสิถ่ายบรรยากาศให้พี่น้องเบิ่งก่อน วิวงามๆ เลยพี่น้องเอ้ย ธรรมชาติเนาะ ธรรมชาติบ้านเฮา น้ำก็ใสๆ แนมเห็นฮอดปลาพุ้นแหละน้ำ เดี๋ยวเฮาสิพาไปเบิ่งหั่นเนาะ น้ำเย็นเด้อ น้ำแช่ก้อนหินเนาะ มันเย็น บ่อนไทบ้านเขามาหาปลากินข้าวเลย กองไฟเก่าครับ โอ้ ปลาน้อยทุกคน เป็นฝูงเลย บรรยากาศ วันนี้มัน เขามักมาลิ้นเนาะ เขามาอาบน้ำ เขาจะอยู่ก้อนหินฮะ หม่องไทบ้านเขามากินข้าวป่าเนาะ เขาจะมักมาลิ้นน้ำนี่ อย่างที่เด็กวัยรุ่นมา จะเป็นวังนี้เนาะ ช่วงน้ำลงที่เขามักลิ้น มันจะเป็นห้วยขึ้นไปพุ้น บักยาว อ้อมไปพุ้น ฝูงปลานี่หลายขนาด ปลาน้อยทุกคน เฮ็ดก้อยแม่นอนนี่คักขนาดเลย ปลาซิวเข้า ปลาซิวข้างลายครับ โอเคเนาะทุกคน จะประมาณนี้เนาะ เดี๋ยวเราจะขึ้นไปใส่เบ็ดก่อนมัน อาจารย์เพิ่นซอยตับเป็ดเนาะ ตับเป็ดตับไก่ ผมบ่ได้ขุดขี้กระเดือนมา เลยเอาตับเป็ด มันก็เคยอยู่ว่าตับไก่ไปตาม บ่ กูบ่เคยคือกัน 11 12 โมง ใส่เหรียญมาเลย ทิ่มๆ มาเลย สิแตกย้อนทางนี่แหละ โพดโพย โอเคเนาะทุกคน เฮาก็ใส่แล้วนะตอนนี้ เดี๋ยวสิไปเลาะยามเบิ่งเนาะ เป็นจั่งใด สิหมานบ่ ติดตามเลยเนาะทุกคน หลังแรกร่อนละลาเนาะ สงสัยปลาซิวบาย อ่อนโพดเนาะทุกคน เฮาบ่ได้เอาเอ็นมา เอาตับไก่ใส่ อันนี้ว่าปลาที่บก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  ใบงูตัวนั้นใช่ไหม ปลาตัวนั้นแหละ มันดึงมันดึง จัง เออ เออ เย็ด กดเอา มันหมด เรียกว่ามันพัง โธ่ โอ้ ก้อนหินกะมื่น ตัวแรกแฮงหมาน แฮงปลากังน้อย อยู่ห้างได้ นี่ นี่นะทุกคน โอ้ย ไซส์พอดีสวยรุ่นนี้ เอามา โอ้โห เลยนะ จั่งใด โดนด่าแม่งเอ้ย หลุด ได้แต่ขอนไม้ แก่แต่แก่ คืออยู่กันเข่งแนวนี้ อันตา อันตาอีกแล้ว มีตัวใหญ่อยู่เนี่ย พอดีงามตอนนี้ก็ใส่อยู่ให้หมกเตียงกัน ปีกายตัวน้อยๆ นี่หอย นี่เขาเฮิบมันอะ สำคัญ สองแตง สงสัยถืกแต่ดนแล้วตอนนี้เนาะทุกคน เฮ็ดกูแล้ว ตาย เฮ็ดเลย บายวะ โอ้ กังใหญ่เลยนะ ตัวใหญ่อยู่ อันนี้ตัวน้อย ยามเบ็ดประมาณ 10 ปลายหลังนะ สี่แต้ม ส่วนใหญ่มันจะหลุดนะ ตับมันอ่อน ถ้าเอาเอ็นมานี่น่าจะกุมดนนี่ น่าจะบายอยู่นี่ คือจะพดเอาคือเก่า ใช้คือเก่า มันหมดข้าวแล้ว ติดตามต่อนะทุกคน ยังสิไปอีก ยังเหลือหลายอยู่ เข้าไปลึกเลยซัง วิ่งลอยออกมานอกนี่เด้ ตัวปรากฏ อ้าว ให้เข้าไป ผมนะ ไปหุ้นผมมัน แต่ป่ามันอยู่นี่นะ ป่าน่ะ มันขึ้นมาลอยอยู่นี่ขึ้น พอเบ็ด โอ้ เรือ ดุกใหญ่ทุกคน ดุกธรรมชาตินี่ ดำปึ๊กเลย อย่า ดำปานมือ ปานมือเลย ยอด ปานหลังนั้นไหม กูตายซะเนาะ กดกับตัวน้อยให้น้อยนะ ตัวใหญ่ๆ แล้วบ่ถืก บ่เฮ็ดแนวนั้น ใส่เบ็ดใส่มอง ใส่มินิ เอา ได้ปลากระไดใส่มินิกูมาสุดเดียวนี่ กด รุ่นนี้นี่ เออ กินแม่นปลากลางจกอย่างเดียว จับในห้าง มึงว่าบ่ ปรากฏนี่คือหนานใหญ่เนาะ เออ หนานใหญ่ครับ กด คืนเลยดิ มันคืนเด้อ มันถืกปลา ยังอีกแล้ว กดหน่อย ใส่มินิ ใส่มินิขนาดอ่ะ เนาะ ใส่มินิ กดน้อยอ่ะ น้อยโพด อันนี้ หากะเกิดนึกว่า หากะแตกเลย มันเริ่มหักซ้ำ น้อยที่น้อยอ่ะ ถืกหมด มันตุ้ยตีละ กดไม่ได้ หยิบมาก็ได้ นี่นะ มาอยู่อะ โอ้ กังใหญ่อยู่เด้ ว้าวหวา นี่ สีงามเฮ้ย ตัวใหญ่ทั้งสีงาม อยู่งามเยอะใส่นี่เนาะ ทุกคน ปานปลากัดเนาะ สีมันคล้ายๆ ทางข้าง งามดีเลย อ่ะ เปิดไหม เดี๋ยวนี้กูบ่ได้มา เสียงเทิง ขี้คร้านโทรหนาวมา ใส่ ดำนาก้าแค่ตัวก็ปีกายนี่ กังนะ เอ้ย กูซ้ำปูมือนี่ ปีนี้มันก็ใหญ่แล้วก็ได้เนาะ ได้เลย คันเขาแอมบ่มา น้องมัน โอ้โธ่ แต่ซ้ำใดซ้ำหนึ่งบ่ได้มันดอกปลานี่ อยู่ในถ้ำ เต็มพัวแล้ว พัวน้อยโพด อยู่ตะคริวแก้จนเต็ม บอกเดียว บอกให้ตะคริวแก้จนเต็มดิ ใช้มินิเดียว ดูแล้วหันมอง มือไกลๆ เลย เมา นี่ ใส่มินิก็น่า กดขัง กดดำ ว่ายังมีปลาโดใส่แถวนี้ โอ้ย เดี๋ยวเอาซอกอันนี้ ใส่มินิมาเติมละ ฝากไปกระป๋องไว้ได้บ่นี่ รอบหน้า อุ่นป้าเพิ่นเอาเข้าไปเลิกๆ ใส่มินิอีกแล้ว โอ้ เออ ใส่มินิอีกแล้วทุกคนเอ้ย เพิ่นเลย จังใด บ่ถืก โอ้ บรรยากาศตอนแลงทุกคน แฮงงามกว่าตอนสวยอีก อากาศชุ่มชื่นดี ธรรมชาติบ้านเฮา โอ้ พันเป็นพันเนาะมึงเนาะ ตายแล้ววะ เคยเห็นนอนหงายท้องอยู่ มันตายแล้ว ท้องแบะอยู่นี่ เพิ่นลุงลังนั่น มันสิยามนี่คือดึกๆ อยู่อะ โอ้โธ่ โอ้ย ตายนะมื้อนี้ทุกคนเลย หัวสิฟาดหินย้อน ป้าเธอใส่เบ็ดปลากังเอาปลาหยังวะ โอ้ย ใส่มินิ ใส่มินิบ่ ใส่มินิก็ยังวะ เดี๋ยวคือนะ เก้ถ้าเก้ว่าดึกดักดึกดักอยู่เลยมันเห็ด จริงแล้วก็ใส่มินิเหมือนเดิมนี่แหละ ลามโลดทุกคน ยามเบ็ดก็ได้เกือบครึ่งหนึ่งแล้วนี่ หมานเติบเนาะ เดี๋ยวเราจะเปลี่ยนเนาะ เราจะเอาสายเบ็ดเก่านี่ห้อยมัน จะเปลี่ยนออกจากให้มันเต็มละ ใส่ตัวนี้เอา จะห้อยเลยเนาะ ตัวนี้ มาเนี่ยทุกคน โอ๊ย บ่ลงว่ะ เดี๋ยวเราจะไปแล้วนะวันนี้ ไปเยี่ยมอื่นละ ใช่หอย โอ้ หอย หอยเนี่ย เดินปลาค่อน้อย ค่อน้อยกินตับ ใส่มินิอ่ะ มันอ้อมก้อนหินเลยติฮะ โอ้โห ไป ตาจนเดือด ก้อนใหญ่เขาเดียว เออ บุญโลกมันอ่อน อ่อนดิ ว่าอยากกินแกงส้มกัน ไม่เมื่อยอะสิ กินแกงส้ม สายันต้องเต้งมันคือจังคือ หมอบุยทางลากไว้ได้เนาะ ขาก้อนหิน อ่ะ ใส่มินิอ่ะ เขียวดีให้แบบว่า อยู่น้ำใสนี่ คันมาแต่เช้าได้อยู่ ยามได้อยู่สามดอก เนาะ ไว้เทื่อหน้า เทื่อนี้มาลองมันก่อน ลองตับไก่ซื้อเทื่อนี้ นี่เนาะทุกคน สรุปรอบแรกพยายามได้หลายเติบเนาะ เดี๋ยวจะปิ้งกินน่ะ สิดังไฟปิ้งกินก่อน หิวข้าวแฮงแล้ว ปลากัง ปลาดุก ปลากด ปลาค่อตัวหนึ่ง เดี๋ยวจะดังไฟไว้ก่อนนะบัดนี้ ไอ้แหย่มเพิ่นสิไปเอามีดเนาะ อยู่เทิงบ่อนเฮาใส่อันนั้นครับ เดี๋ยวเพิ่นสิไปเอามีดมาเลย โอ้ ถ่านกำลังดีเลยทุกคน ปิ้งปลากำลังสุกทุกคน ว่าจะกินข้าวบัด ไอ้แหย่มบัดไปเบิ่งไม้ตังก่อน สุกแล้วเนาะทุกคน ปิ้งปลากังเฮา หอมๆ แซ่บๆ เลยทุกคน ใหม่ๆ ฮ้อนๆ เลยนี่ กินอยู่ป่าอีกเนาะ มันตั้งแซ่บ กินอยู่ป่านี่ บรรยากาศดีดี พี่น้องเอ้ย ช่วงแลงๆ เนาะ ประมาณบ่าย 3 ช่วงนี้ ไอ้แหย่มก็มาแล้ว เดี๋ยวสิกินข้าวแล้ว น่าจะบ่ได้จักโตบ่ มาพ่อแม่พี่น้อง กินข้าวนำกันเด้อบัดนี้ ได้เวลาแล้ว จำให้เพิ่นแล้วเนาะ กินได้บัดนี้ แจ่วซีฟู้ดเหมือนเดิม มีผักกินเหรอ ผักให้ดูมันเด้อ มือไปเก็บ เนี่ย ปลาฮ้อนๆ เลย มากินนำกันแซ่บๆ เด้อพี่น้อง น้ำได้ท่านกินน้ำ แบบคือมันจะมีน้ำเปียก ยามเบ็ดก่อนเนาะทุกคนบัดนี้ โอ้ย เป็นบอลแบบนี้สิ อุ้ย หมอนี่ก็จนวัด ก็โทษ มินิขนาด มินิเลยมินิ เออ เอามา เออ นี่ พอดีมืดเด้อ เมื่อนี้ วนๆ เห็ดหู คือนี่แหละ ถ้าเขามาซอดน่ะ มันสิเหลือหยัง ตายอยู่สิ ทางไว้เงาเนาะ มันสิไปใสอันนี้ มีฮอดเฮิบฮอดหยังให้อยู่ เอา เป็นงั้นแหละ สัตว์จวดออกมาแล้วเลย เขามาซอดมัน ใส่เบ็ดบ่ได้กิน ดูดิ ชุดนี้เลย บ่มีนี่ติ ออกได้อยู่วะ มันไปจังได๋นั่น โอ้ คักอยู่ หม้อนี่ สีเขียวๆ แดงๆ นี่ แม่นเพิ่นเลย เมื่อกินของกูแล้ว มาชุดเลือดเพิ่นร่อนเด้ เบิ่ง กินเบิ่งแบ่งกัน เป็นก้อนอยู่ เพราะนี่น้อยนี่กูเบิ่ง บอกให้ตอนมันคาบเบ็ดฮะ นี่ง่ายตอนนั้น ดึงมาลุยอยู่อะ โอ้ย กองกลคักแท้ คนซื่อนะ บูบี หมายเดิน ตัวนี้ก็บ่กินแล้วตัวนี้ ไซส์มินินี่ มารอบแรกนี่ก็เข้าไปไหน รอบนี้ก็เข้าไปไหนละ ปลาซิวมันไซส์มินิบุ เดี๋ยวป้อมเบ็ด อยู่จึก คือก็ โอ้ บนมินิเลย คักอยู่สำนี่ มันคือปลา มันเป็นสิ มันคือตัวมันคล้อง นี่ตอนมันอ้าปากเอานี่ใส่ มันมายามสุดเลย ยามสุดเลย ยามกูเห็นนะ สุดเลย ยามอยู่นี่ ยามจนกลางคืนเลยกูเห็น บ่ได้หยุดเลย ไปเยี่ยมบ่ายอีกแล้ว โอ้ มีแต่ไซส์ใหญ่ไปแรงๆ มา มีเครื่องหั้นดิ เดี๋ยวไปใส่ ฮะ ตั้งห้าตัว กูใส่ แต่มีแต่ผู้ใหญ่เบ็ด ใหญ่เบ็ดหน้าแล้วกูเมื่อวันนี้กูได้ปลากังตัวนึง เห็นมันเลย 30 ปลายตัวเนี่ย ใส่มีดเลยเนี่ย นี่ คือเหยื่อร่อนดี เหยื่อร่อนอยู่ขนาดยาม หลังสุดท้ายละ ถืกหรือบ่ถืก น่าจะบ่ถืกจัง ฮะ โอ้ ใหญ่เติบว่ะ บอกแล้ว คันอ้ายได้ใส่แล้วมันตัวใหญ่ ตัวส่ำนี้ไข่เนาะ เฮาได้หั่น ตัวส่ำนี้เบิดบ่แม่น เอ้า แล้วจับมาหั่นเลยเด้อ โอ้โห ใหญ่เติบนะทุกคน ส่ำดำพาแหละ เยี่ยมย่างไปท่าแล้ว นี่เนาะทุกคน สรุปผลงานมื้อนี้ ใส่เบ็ดปลากังเฮา เหยื่อตับ ได้ปลาดุกกดใหญ่ตัวหนึ่งกับปลาดุก แล้วก็กดน้อยนี่ แล้วก็ปลาสะกัง ปลากังเนาะ นะ คลิปนี้เราก็จะจบไว้เพียงเท่านี้นะทุกคน ขอบใจทุกคนที่ติดตามเนาะ ที่รับชมเบิ่งเราทุกคน นี่ เดี๋ยวจะกลับก่อนเนาะ ไว้เจอกันใน EP ต่อไปเด้อ มันหมาน รอบหน้า